이시연이 기안 80매에게 받은 체험앤을 실제로 사용하는 모습이 공개됐어요. 유튜브 채널 시연쿤에서 넉살 고규필과 함께 캠핑을 떠났답니다. 넉살과 고규필은 체험앤의 넓은 공간에 감탄했대요. 이시연은 기안 84가 선물한 체험앤임을 직접 언급했죠. 넉살은 이시연이 정말 체험앤을 타고 다닌다는 사실에 놀랐어요. 지난해 기안 84는 이시연에게 체험앤을 선물했었죠. 이시연은 처음엔 돈으로 달라고 농담했지만 기뻐했어요. 기안 84는 이시연에게 받은 선물에 대한 고마움을 표현하기 위해 차를 선물했어요. 이시연은 체험앤의 온열 시트와 잿더리 등의 매력을 느꼈다고 해요. 넓은 트렁크에 캠핑 용품을 싣고 즐거운 시간을 보냈답니다.